মেম্বার আছইন, চেয়ারম্যান আছইন, এমপি আছইন, মন্ত্রী আছইন, এর কারণে আমরা ভোট অকল, ভোটর সময় আইছে, ভোট অকল দিতে খুব খিয়ালে, বুঝছইন নি? খুব খিয়ালে। যদি আপনে মদ খাইন এমন কুনু মানুষরে আপনে ভোট দেইন, জুয়া খেলাইন এমন কুনু মানুষরে আপনে ভোট দেইন, সমাজো বিচার করইন, টেকা খাইয়া বিচার করইন এমন কুনু মানুষরে আপনে ভোট দেইন, আছে না নি? এই আছে না নি ইতা মানুষ? এই মানুষটা যে সময় মেম্বার অইবো, চেয়ারম্যান অইবা, এমপি অইবা, মন্ত্রী অইবা, আপনারার একটা ভোটর কারণে তাইন কিতা অইবা, এমপি মন্ত্রী অইবা না? হ্যাঁ, ভোটর কারণে তো এমপি মন্ত্রী অইবা। এই ভোট দেওয়ার কারণে যে এমপি অইবা, মন্ত্রী অইবা, মন্ত্রী অইবা, এমপি অইবা, অথচ আপনে জানইন তাইন যেন সুদ খাইন, ঘুষ খাইন। আপনে জানইন, জানিয়া তানরে ভোট দিয়া নির্বাচিত করিয়া এমপি মন্ত্রী বানাইছইন। যখন তাইন এমপির চেয়ারো গিয়া বইবা, মন্ত্রীর চেয়ারো গিয়া বইবা, বইয়া যে সময় তাইন গুনা করবা, সুদ খাইবা, ঘুষ খাইবা, খাইয়া বিচার করবা, তাইন যে সময় জিনা করবা, অউ সময় এই একটা গুনা আপনার আমলনামার মাঝে দেওয়া অইবো। বুলে, কিতার লাগি? বুলে, কিতার লাগি আমার আমলনামার মাঝে দেওয়া অইতো? আপনে মারা যাইবা, কিয়ামতর ময়দানো আল্লায় কিছু আমল আপনার বাউ আতর মাঝে তুলিয়া দেওয়া অইবো। বুলে, আল্লাহ, আমি তো ইতা অত জিনা তো, আপনে কিন্তু জিনাকার নায়, সুদ খাইছইন না, ঘুষ খাইছইন না, আপনে সুদ খাইছইন না, ঘুষ খাইছইন না, কিন্তু আপনে ভোট যেন দিছইন, দেখইন যান, কেম্মেদি ট্রান্সফার অর। তো কিয়ামতর ময়দানো আল্লায় আমলনামা বাউ আতো দিয়া কইবা, দেখো, আপনে কইবা, "আল্লাহ, আমি তো ইতা করছি না।" আল্লায় ডাক দি কইবা, "আমার গোলাম রে, তুমি করছো না ঠিক, কিন্তু তুমি যে সহযোগিতা করছিলায় এই গুনার কাজো, একজন ব্যক্তিরে তুমার মহামূল্যবান একটা ভোট দিছলায়, এবং যে কুনু একটা কাজো তুমি কিতা করছিলায়, সমর্থন করছিলায়, গুনার কাজো সমর্থন করছিলায়, জিনার কাজো সমর্থন করছিলায়, সুদর কারণে, সুদর কাজো সমর্থন করছিলায়। এই সমর্থন করার কারণে হিগে জিনা করিয়া, ব্যভিচার করিয়া, সুদ খাইয়া, মদ খাইয়া, ঘুষ খাইয়া যে গুনা অর্জন করছে, এই গুনার তনে একটা নেকি তুমার ভোটর কারণে, তুমার সাপোর্ট দেওয়ার কারণে, তুমি তারে সমর্থন করার কারণে আজকে আমি আল্লায় তুমার আমলনামার মাঝে দান করলাম। এর স্থান অইবো গিয়া খালিদিনা ফিহা আবাদা।" গাউয়ালি ভাষায় কয়, চাচা, জেগালো। গাউয়ালি ভাষায় কয় কিতা, চাচা? জেগালো। আল্লায় কইবা, "রে ফিরিস্তা, আমার অউ গোলামরে ধর, একবারে প্লান্টিং শট মারিয়া জাহান্নামর সর্বনিম্ন স্থানো তার জেগাটা দিলা।" নাউজুবিল্লাহ কউক্কা।